왕과 치즈 1입니다. 오늘은 왕과 치즈 넘버 1입니다. 오늘은 들어오시면 잠깐만요. 수정 좀 할게요. 이렇게 죄송합니다. 이렇게 Y자로 되어 있는 비행기를 하나 만들어 볼 텐데요. 꽤나 잘 나가요. 그리고 아주 간단한 비행기입니다. 상어 나는 상어다. 좀 이따 나중에 이걸 입고 야외 촬영해 보도록 하겠습니다. 여름 때. 지금 보이죠? 지금이 3월 19일 날 촬영하는 겁니다. 꽤나 잘 나가죠? 대답해 주세요. 네. 역시 잘 날아간다고 대답해 주시네요. 근데 삼각형은 돌아가는 모드인데 돌아가는 모드는 좀 안 난다고 하네요. 그래서 이거를 한번 날려보도록 하겠습니다. 훨씬 더 잘 날아가요. 그래서 이 모드로 계속 잡아보도록 하겠습니다. 자, 일단은 오늘은 사용할 종이는 정사각형 종이고요. 저희가 사용할 면이 이 면이다. 그럼 뒤집어주세요. 자기가 좋아하는 면의 반대쪽으로 뒤집어 주시면 되겠습니다. 그리고 반으로 저어주세요. 꽤나 간단한 거예요. 이건 거의 모든 사람이 접을 수 있을 것 같아요. 펴서 주시고 이거를 접어주세요. 이거는 약간 아기 수준이라 할 수도 있어요. 그런데 비행기 접기 잘 모르는 사람들은 이거를 보아서 참고해 주셨으면 감사하겠습니다. 그리고 자기한테 도움이 되었다면 좋아요도 되고 그냥 영상이 좋았다 하면 좋아요도 눌러주시는데 만약에 훨씬 둘 다 좋다 하면 근데 좋아요를 눌러줄 수가 없잖아요. 그러니까 구독을 눌러주시면 감사하겠습니다. 죄송해요. 제가 안 보여드렸습니다. 죄송합니다. 세모를 잡고 선에 따라 이 접기를 해줍니다. 그냥 간단하죠? 이제 알 것 같은데 사람들 이렇게 해준 다음에 변을 접고 날개 선에 따라 날개 쉽죠? 그쵸? 네. 진짜 이거는 애기들이 접어도 안 어려울 것 같아요. 그쵸? 이 상태를 입도록 하고요. 혹시나 빠질 수도 있거든요. 그래서 저희가 원하는 붙임닫기나 그런 것도 붙여주시면 감사하겠습니다. 다음에는 787 보잉 787 아세요? 보잉 787을 알게 된 사람은 보잉 787 드림 라인이요. 잠깐만요. 적어드리겠습니다. 이렇게 보잉 787 드림 라이너 이렇게 적어주시면 되겠습니다. 그래서 한번 검색해줘서 날개가 약간 이렇게 되어 있는 게 아니라 약간 그런 바늘같이 휘어져 있어요. 그래서 여러 비행기를 다음에는 한번 그림을 그려볼 건데요. 그때 이 레인보우 연필을 사용하도록 하겠습니다. 자, 일단은 한번 그려보도록 하겠습니다. 한 번에 이렇게 나옵니다. 신기하죠? 글씨 한번 적어보도록 하겠습니다. 저는 색깔 이런 것만 있어요. 이 한 곳만 했는데 색깔이 이렇게 여러 개 나옵니다.
일단 색상은 빨중, 녹중, 하늘색, 파란색, 보라색이네요. 파란보가 아니라 그래도 빨하고 주하고 노하고 초하고 하늘하고 파랑하고 보라가 있네요. 이건 문구점에서 잘 파는 건데 거의 모든 문구점에서 살 수가 있습니다. 김포 여신문고 아세요? 아니면 교보문고 같은 그런 연필? 문구점? 뭐 그런데 뭐지? 예를 들어서 어쨌든 이렇게 이거를 추천드립니다. 뭐 필기 문구점에서 잘 팔거든요. 자, 일단은 왕가식이었고요. 이게 뭐게요? 몰라요. 이거 좋아요. 알죠? 좋아요를 눌러주시고요. 그리고 이것도 눌러주세요. 잠깐만요. 한번 읽어보세요. 구독과 좋아요 꾹꾹. 그리고 만약에 뭐 싫다면 이것만 눌러주시면 감사하겠습니다. 자, 아니면 이거 반대말이 뭔지 아세요? 독구. 자, 정답은 좋아요였고요. 좋아요 아니면 구독 아니면 둘 다 눌러주시면 감사하겠습니다. 자, 오 마이 갓, 왕과 치즈이었습니다. 감사합니다. 구독과 좋아요 꾹꾹 눌러주세요. 감사합니다.